수면 중 기도가 좁아지면 공기가 지나면서 이완된 입천장 부분과 목젖 부분 등의 진동을 일으키는데, 그러면서 발생하는 호흡 잡음이 바로 코골이다. 코골이 환자의 90%는 코가 막혔거나 목젖이 늘어진 경우, 편도가 커진 것이 원인이다. 턱이 뒤로 들어갔거나 작은 경우에도 코를 많이 골게 된다. 코골이가 심해지면 기도 전체가 막히며 호흡이 정지됐다 몰아쉬는 수면 무호흡으로 이어지는데, 수면 무호흡이 오면 산소 부족으로 뇌도 함께 깨게 된다.